อาบน้ำเย็นเด้อ ผู้ใดบ่ทันอาบก็เกี่ยวไปอาบเด้อมื้อนี้ เป็นเย็นๆ เด้ อาบน้ำ ใส่เสื้อแขนยาวแล้วค่ะ นี่ มันหนาวเนาะ มันเป็นหนาวๆ เย็นๆ อยู่ อาบน้ำ อาบน้ำบ่อันอุ่นเด้ เอาไปอาบแต่เว็นเอา ผู้ใดอาบค่ำก็สิหนาวล่ะค่ะ อันนี้อาบแต่เว็นจักหน่อย แต่ปานนั้นยังได้ใส่เสื้อคลุมอยู่ หนาว แต่ว่าเมื่อคืนนี่มันลมเนาะพี่น้อง ลมแฮง มันก็เลยเป็น สิแม่นลมเอาหนาวมาส่งเนี่ย ใกล้งาน เดือนนี้ล่ะ เดือนงานอัน งานสนามเดือนนี้ล่ะ งานประจำปีของหนองบัวลำภูเนาะ เดือนนี้ล่ะ งานสนาม หนาวอยู่ สิหนาวๆ อยู่ แต่ว่าก็ไคอยู่ บ่ฮ้าวแฮงเนาะ หาแต่เย็นมาสองมื้อนี่ล่ะ สิเย็นแฮง แต่กี้มันก็บ่เย็นแฮงเนาะ ก็ยังมีอ้าว มีนี่อยู่ นี่เย็นได้สองมื้อ ต้องเย็นแฮงอยู่ เอ้า ตาม ช่วงเย็น ช่วงเย็นจ่อยๆ มาเบิ่งต้นไม้ พับผึ้งอีหยังเจาะยอดอีกแล้วเนี่ย สิได้ไปเอานั่นมาใส่ก่อนนะ บ่ไหว ไปแล้วสองต้นแล้ว เจาะอีกแล้วเนี่ย เอามาใส่ก็ตายหมด เดี๋ยวเอามาใส่อยู่ แสดงว่าหนอนตัวลายๆ เจาะมันกินไปเบิดเลยเด้ เหง้ามัน นั่น เห็นบ่ พับผึ้ง มันกิน มันกินยอดพับผึ้งล่ะ มันสิตายเบิด สิได้หาแนวมาปล่อยใส่อยู่ โอ้ บ่ไหวตัวนี้ ตายบ่มีแนวเฮ็ดลูกประคบเด้นี่ เฮ็ดลูกประคบ ยามคนรถล้มอีหยัง ตกกกไม้ ควายชนอีหยัง รถตำกัน เพิ่นก็มาเอานี่ล่ะ ลูกประคบจ้า เอาตามนี้